가요대 축제 오프닝 무대로 했던 가인이어라. 가인, 가인이어라 홀드스타 방탄소년단을 가인, 가인이어라. 가인이어라. 운명 같은 사람이어라. 보고 또 보고 싶은 가인이어라. 내 인생의 기능이어라. 송라인 씨 신곡도 하잖아요. 제목이 서울의 달. 오 좋다. 우리 그 후렴구 좀 들려주세요. 언젠가 서울에 가서 성공을 해서 돌아온다 약속했는데 손편지 한 장 갖고는 너무 모자란 내 인생의 일기를 쓴다. 서울의 달 바라보면서. 오늘 진짜 본인 가사 내용 같은 느낌이 드는데요. 내가 서울에 성공을 해서 돌아온다 약속했는데 저는 그 가사 말처럼 약속을 지킨 것 같아요. 그러니까요. 공허하다. 그냥 성공하면 대성공. 서울에 가면 정말 많은 분들이 너무 좋아해 주실 것 같아요. 네, 정말 고향에서 제일 유명한 사람이 돼서. 얼마 전에 진돗개를 이겼다면. 진도에서 가장 유명한 진돗개를 이겼다는. 진돗개 이기기 쉽지 않겠네. 명절에 밖을 못 나갔는데요. 너무 이제 집 앞에 많은 분들이 오셔서. 관광하도록. 3일 동안 추석에 방 안에만 있었다. 고맙습니다. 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 우리 모두 열 수 있 거야. 너! 우리 모두 열 수 있다고! 우리 모두 열 수 있어요.